너무 얘기했는데 맞아요. 스타일에 대해서 굉장히 많이 참여하고 있고요. 사실 뭐 참여를 하느냐 안 하느냐가 중요한 게 아닌 것 같아요. 저는 항상 적극적으로 개입해서 제 의지적으로 제 스타일을 만들어가는 배우이고 그 부분에서 아주 전문가들이 능력을 가지신 분들이 도움을 주고 있고 특히 이번 한세주 같은 경우에는 뭐 제 입으로 말하기 민망하지만 제가 뭐 패셔니스타, 뭐 스타일리시하다 뭐 이런 식으로 많이 알려져 있는데 사실 작품을 통해서 그런 모습을 보여드릴 기회가 아주 많지가 않았었거든요. 제가 뭐 아시겠지만 뭐 사도, 베테랑, 뭐 육룡이 나르샤, 뭐 그 전에 밀회 그런 작품들이었어서 이렇게 스타일을 보여드릴 수 있는 작품들이 많지 않았었는데 이번에 아주 물 만났다 생각하고 재밌게 스타일링 그리고 세주의 컨셉을 만들어 가고 있는 과정입니다. 기대하겠습니다. 단연 또 돋보이는 페피 중에 한 분이신데 우리 또 유한 씨가 요즘에 루즈핏을 자주 입길래 저도 오늘 루즈핏을 입었는데 저희 이제 식구들이 넌 유아인이 아니다라는 얘기를 했고요. 우리 그 임수정 씨도 사실 미사에서 임수정 씨의 그 패션을 정말 많은 여학생들이 따라했거든요. 저도 그 어그부츠부터 시작해서 많이 따라했었는데 이번에 패션 어떻게 좀 더 많이 신경을 쓰셨을 것 같아요. 저는 오히려 역으로 워낙에 스타 작가 한세주가 화려하기 때문에요. 저는 그냥 조금은 어떤 그냥 일상에서 편하게 입을 수 있는 룩으로 많이 이렇게 보여드리게 될 것 같아요. 글쎄요, 이런 얘기하면 저희 스타일리스트 분이 서운해하실지 모르겠지만 그렇게 이렇게 뭐 화려하거나 뭐 이렇게 예쁘거나 하는 캐릭터가 아니라서요. 전설 캐릭터에 캐릭터가 맞춰서 예. 그래서 좀 이렇게 뭐 스쿠터도 막 타는 장면도 있고 이래서 배달도 하고 뭐 이렇게 배송도 하고 뭐 이렇기 때문에 좀 더 이렇게 움직임이 많고 좀 경쾌한 어떤 그런 룩으로 보여드리게 될 것 같습니다. 네, 경쾌한 룩 기대하겠습니다. 즐거움엔 끝이 없다. TVN